감기 아닌데도 기침이 2주 넘게 계속된다면 그건 폐가 보내는 마지막 경고일 수 있습니다. 기침은 단순한 증상이 아닙니다. 우리 몸의 폐와 기관지가 위험하다고 느낄 때 먼저 보내는 SOS 신호죠. 특히 아침마다 기침이 심하고 가래가 끼며 숨이 가빠지는 증상이 반복된다면 만성 폐쇄성 폐질환, 기관지염, 심지어 초기 폐암까지도 의심할 수 있습니다. 저도 한때 이유 없이 기침이 계속돼 알레르기인 줄만 알았는데 폐기능 검사를 해보니 폐활량이 정상보다 30%나 낮게 나왔습니다. 그 이후로는 먼지 많은 환경 피하고 폐 건강을 위한 호흡 운동과 항산화 보조제를 꾸준히 챙기며 기침이 놀라울 정도로 줄었습니다. 지금 당신이 하고 있는 기침, 단순한 감기 아니고 단순히 건조해서 그런 것도 아닐 수 있습니다. 설명란에 폐 건강을 위해 직접 챙기는 제품도 정리해뒀습니다. 꼭 확인해보세요.